สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน มาค่ะ นี่ค่ะ ที่เก่าเวลาเดิม มื้อใหม่วันใหม่ สดชื่นสดใสกันทุกครอบครัวค่ะ ผู้เริ่มมีเวลาก็มาค่ะ กินกาแฟกับเอื้อยเนาะค่ะเนาะ กาแฟดำมื้อใหม่ หอมมีแฮงค่ะ บ้านนกแก้วค่ะ มาแต่เช้าเลยมื้อนี้ จักอยู่นำอันกอไม้กะเขียวเนาะค่ะเนาะ นกกะเขียว ก็มันบ่บินกระพืบก็บ่เห็นเลยค่ะ เบิ่งอัน เบิ่งนกไปนำธรรมชาติ มื้อใหม่วันใหม่เนาะค่ะเนาะ แต่ละมื้อก็นั่งเบิ่งนี่ก็แตกต่างกันเลยค่ะ มื้อนี้นกอันแก้วบินมาจับกอไม้ทางหลังเฮือนเอื้อยนี่ ปกติมันสิมาตรงหม่องนี้ค่ะ ดอกซากุระบาน สงสัยเป็นอีกกลุ่มหนึ่งเอื้อยว่า มันก็มีหลายกลุ่มเนาะค่ะเนาะ กลุ่มก็คือสองสามโต สี่ห้าโตซี้นะคะ แต่ละอันฝูงเพิ่น แดดอ่อนๆ นั้น แดดอุ่นๆ เสียงโคโคบๆ เลยค่ะ อันนี้แพ้อันอากาศ บ่ได้เป็นไข้ แต่ว่าแพ้อากาศ แพ้เกสรดอกไม้ น้ำมูกกับน้ำตาคันคอเนาะค่ะเนาะ แฟนเอื้อยอ่านข่าวอยู่เมื่อกี้ ข่าวในหนังสือพิมพ์ ของอัน สมัยอัน โลกมันบ่เสถียรเนาะค่ะเนาะ หลายอย่างเนาะค่ะเนาะ ถ้าหากว่าอันเกี่ยวกับสถานการณ์ของโลกอะ มันก็ไปตามคนนำเนาะค่ะเนาะ พูดเลยก็ได้ เอื้อยบ่ได้ไปเว้าแบบนั้นค่ะ เพราะเอื้อยก็บ่ได้มีความมันตะเหลืออันความรู้ไปไกลกว่านั้น ธรรมดาเนาะค่ะเนาะ คลิปกินกาแฟเอื้อยนี่ก็ง่ายๆ สบายๆ ว่างั้นเถอะค่ะ ตื่นเช้ามาก็ที่เก่าเวลาเดิม เว้าภาษาญ้อเนาะค่ะเนาะ เว้าเล่าสู่กันฟัง มีแต่เรื่องแวบวับเข้ามานำหัวสมองค่ะ ส่วนมากก็เรื่องการเมืองนี่ก็บ่เกี่ยวดอกค่ะ เพราะมันบ่แม่น ก็ต้องรับฟังแล้วก็ต้องดูแลตัวเองเท่านั้นเนาะค่ะเนาะ ว่ากันตรงๆ อยู่ทุกที่แหละค่ะ เสียงเครื่องบินก็บินค่ะ มีอยู่ช่วงหนึ่งที่มันบ่เสถียรใหม่ๆ เงียบๆ ค่ะ บ่ได้มีตะเลือนได้เห็นเลยบนท้องฟ้า ปกติเหลียวขึ้นไปนำท้องฟ้านี่มันสิเป็นคือทางรถเนี่ยค่ะ อันนี้เงียบ อันนี้เริ่มเห็นมาแล้วค่ะ เป็นเส้นละ ก็อีกบรรยากาศหนึ่งเนาะค่ะเนาะ ระบบการจราจรทางอากาศว่างั้นเถอะ แต่ว่าบางเส้นทางก็บ่ได้บินเลยค่ะ อ่ะ เราเว้าเถอะ จกตากาแฟก็หมดถ้วยแล้ว เว้าไปเต็ก คึดเตอออกแล้วเว้าไปเลย อ่ะ เซาเนาะค่ะเนาะ ส่ำนี้เด้อค่ะเด้อ มื้อนี้ก็ส่ำนี้ล่ะค่ะ ตามสไตล์เอื้อย ที่เก่าเวลาเดิม ภาษาญ้อเนาะค่ะเนาะ เสียงแจ้วๆ มาอีกแล้ว มากินกาแฟนำกัน เอื้อยก็ขอบคุณหลายๆ ค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ